พี่น้อง มื้อนี้เฮามาตามติดชีวิตบอยแอน หลังจากเดินทางไปทัวร์ยุโรป พี่น้องเอ๋ย 1 เดือนเต็มๆ นะ ขึ้นเวทีตั้งแต่ 4 กรกฎาคม ไปจนถึง 2 สิงหา เวทีสุดท้ายถึงจะได้กลับบ้านกลับเฮือนกลับซาน จากเมืองไทยลงรถลงเรือนั่งเครื่อง 20 กว่าชั่วโมง ทำงานต่อ นอน 2 ชั่วโมง บินอีก บินแล้วบินอีก พี่น้องเอ๋ย ไม่ได้นอนแต่ก็สดใส พบกันเมืองมานไฮม์ เยอรมนี พะนะว่านั่นน่ะ ถ่ายรูปคู่กันกับเมีย โอ้ย ตาฮักตาแพงตาแยงตาเบิ่งเนาะ เทิงน้องแอน เทิงพี่บอย โอ้ย พากันผู้สวยผู้งามพู้นน่ะ โอ้ย แอนก็จะแม่นหุ่นดีให้ กี่ประเทศเนี่ยพี่น้องเอ๋ย ตามตารางงานนี่ 14 คิวงานนะ ตอนนี้นะ ไม่ว่าจะเป็นเดนมาร์ก เยอรมนี เนเธอร์แลนด์ สวีเดน ฝรั่งเศส เบลเยียม สวิตเซอร์แลนด์ ออสเตรีย อังกฤษ โอ้ย นอร์เวย์ หลายประเทศนำกันพี่น้องเอ๋ย ได้ทำงานที่รักพร้อมกับเดินทางไปสัมผัสประสบการณ์ใหม่ๆ ในต่างแดน ถือเป็นกำไรชีวิตที่ประเมินค่าไม่ได้ โอ้ย ก็ประเมินค่าบ่ได้ล่ะเนาะ เทิงได้เฮ็ดงาน เทิงได้เงิน เทิงได้ไปเที่ยว ไปเที่ยวก็บ่แม่นไปกับผู้อื่นผู้อื่น ไปกับดาร์ลิ่ง ไปกับเมีย ไปกับที่รัก พอปานไปฮันนีมูนพี่น้องเอ๋ย โอ้ย มีความสุขสุดยอดเด้อพี่น้องเอ๋ย ขนของนี่จักว่าเอาไปน้อยเอาไปหลายพู้นน่ะ สี่กระเป๋า ขนาดบ่ได้เอาซูทเกสไปเด้เนี่ย แล้วว่าพี่น้องเอ๋ย บัดนี้ไปเป็นเดือน แล้วก็ว่า โอ้ย ย้านอันพี่น้องป้องปายทางเมืองไทยนี่คิดฮอด พะนะว่านั่นน่ะ ก่อนมายุโรป FC บอกว่ากลัวเหงา จะไม่ได้เจอแอนบอย 1 เดือน ผมไม่ปล่อยให้เหงาหรอกครับ ตั้งแต่มาถึงโพสต์อัพคลิปรัวๆ ขนาดนี้ จะกดไลค์ทันหรือเปล่าล่ะครับ แม่นอีหลี ลาวโพสต์แบบรัวๆๆๆ โอ้ย มีแต่ภาพสวยๆ มีแต่วิวสวยๆ บรรยากาศดีๆ สวีทหวานแหวว ถ่ายมาให้เบิ่งพี่น้อง ทั้งรูปคู่รูปเดี่ยว สามีถ่ายภาพให้ค่ะ ว่าซั่น ที่ประเทศเดนมาร์ก บอยถ่ายให้เมียพี่น้องเอ๋ย น้องแอนเป็นผู้โพสต์ หนาวเด้ล่ะไปฮอดน่ะ แอนอรดีว่า ขณะนี้ 22 นาฬิกาแล้วจ้า โอ้ 22 องศา 22 องศา อากาศเย็นสบายมาก พะนะว่าเย็นอยู่แอนน่ะ แต่บอยตี้สั่นทดๆ บ่ได้เอาเสื้อไป เขาเจ้าเขาอันเข้าใจว่าสิฮ้อน ไปฮอดแล้วหนาวอย่างตาย เสื้อบ่ได้เอาไป พะนะว่า โอ้ย ตาลิโตนพระเอกข่อยเตะสู พู้นน่ะ แต่ละรูปมาน่ะ วันไหนที่เราทะเลาะกัน เขาก็จะเป็นคนถูกเอง ว่าซั่น พู้นน่ะ รูปพู้นน่ะ แลบลิ้นพู้นเด้ ปานวัยรุ่น อีพ่อกูเอ๋ยเนาะ ว่ารูปเดี่ยวรูปคู่ มีแต่รูปเป็นตาฮัก เป็นตาฮัก พี่น้องเอ๋ย เป็นตาฮัก เป็นตาแพง เป็นตาแยง เป็นตาเบิ่ง กลับมาเมืองไทยรอบนี้ อย่ากลับมาแค่สองคนนะ ต้องเอาเบบีกลับมาด้วย เอาเบบีใส่ท้องมาด้วย เสกเด็กน้อยใส่ท้อง เสกเบบีใส่ท้อง เสกคนเป็นตาฮักใส่ท้องกลับมาเมืองไทยด้วย ไปต้องว่า 1 เดือน อย่าให้ไปเสียดายเสียเปล่า เอาให้มันเต็มที่เลย เล่นคอนเสิร์ตบ่ม่วนปานใดดอก นี่ มาเล่นอยู่ในห้องต่อ ให้ได้ลูกได้เต้ากลับมา ให้น้องเพชรน้องพลอยได้น้อง หั่นละ เอฟซีถ้าอุ้มหลานอีกผู้หนึ่งอยู่ เอาอุ้มฝาแฝดก็ได้ ให้ได้ฝาแฝดชายละ บัดนี้นี่เนาะ ได้ฝาแฝดหญิงแล้ว ให้ได้ฝาแฝดชายบัดเนี่ย เป็นกำลังแรงใจให้เด้อ ยังตามติดชีวิตบอยแอนอยู่ไม่ขาดสาย พี่น้องเอ๋ย เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ